కింగ్ ఫిషర్ పాడ్ అంట, ఇది కింగ్ ఫిషర్ పాడ్. ఇప్పుడు మనం వచ్చిన వే అయితే ఇది, అక్కడి నుంచి మొత్తం అంతా ఇది ఎక్కుతూ కొంచెం సైడ్కి వస్తే మీకు సూర్యుడు కనిపిస్తారు చూడండి. అది హట్స్ లాంటివి ఉన్నాయి. సో దేనికనేది నాకు ఐడియా లేదు. చూడండి లాంగ్ డిస్టెన్స్ లో ఉన్నది కదా అది. హాయ్ గైస్, నేనైతే ఇప్పుడు క్రంజీ రిజర్వాయర్ మధ్యలోనైతే బ్రిడ్జ్ ఉంది. మనకి కింద అంతా కూడా ఇటు చుట్టూ మొత్తం అంతా కూడా అడవి, ఫారెస్ట్ లాగా, మ్యాన్ గ్రోవ్ అంటే మనిషి పెంచిన అడవి ఇదంతా కూడా. సో అవి అంతా కూడా వాటర్ లో పెరిగాయి మొత్తం అన్ని కూడా. చుట్టూ రిజర్వాయర్ ఉంది, మధ్యలో బ్రిడ్జ్ ఉంది. చూస్తాం బ్యాక్ సైడ్ మొత్తం స్టెప్స్. ఆ పైకి వెళ్తే ఒక రౌండ్ పాడ్ అనేది అరేంజ్ చేశారు, జస్ట్ టూరిస్ట్ అట్రాక్షన్ లాగా. సో ఇలాంటివి ఒక 4-5 పాడ్స్ అయితే ఉన్నాయి. సో దాన్ని అయితే ఎక్స్ప్లోర్ చేస్తున్నాం మొత్తం అంతా కూడా. సో మీకు మొత్తం రికార్డ్ చేసి మీకైతే చూపిస్తాను. సో వచ్చింది కూడా బ్రిడ్జ్ పైన చెక్కలు చూస్తున్నారా, చెక్క స్ట్రాంగ్ గానే ఉంది చెక్క. సో గైస్, చెట్టు పైన అయితే ఒక గద్ద రాబంది అంటారు కదా, ఆ టైప్ లో వైట్ కలర్ లో ఒకటి పక్షి అయితే ఉన్నది. అది చూడండి ఎంత పెద్ద సౌండ్ చేసి అరుస్తుందో. నేను మీకు చూపిస్తాను చూడండి. బ్యాక్ సైడ్ నేచర్ రిజర్వ్స్ కదా, ఇలాంటివన్నీ మనకు కనిపిస్తూనే ఉంటాయి. చూసారా బర్డ్, చాలా సేపటి నుంచి అక్కడే ఉందంట. వచ్చిన విజిటర్స్ అందరూ చెప్తున్నారు అది ఈగల్ గ్రద్ద, పిల్ల గ్రద్ద అంట. దాని తల్లి కోసం అదైతే ఎదురు చూస్తుందంట. తల్లి వదిలేసి వెళ్ళిపోయింది, సో దానికోసం ఇది ఎదురు చూస్తుందంట. ఆ చివరి వరకు సస్పెన్షన్ బ్రిడ్జ్ మొత్తం అంతా కూడా చూడండి. గెంతుతను ఊగుతుంది మొత్తం అంతా కూడా. చాలా బాగుంది బ్రిడ్జ్ అనేది. క్రంజీ రిజర్వాయర్ లో ఉంది ఇదైతే. ఇదిగో ఇదంతా కూడా సైడ్ నెట్టెడ్, మొత్తం ఇది రోపు, ఇది నెట్టెడ్. బాటమ్ అయితే మనకి వుడెన్ తో కన్స్ట్రక్షన్. మనకి ఇక్కడ చూస్తున్నారా, డిఫరెంట్ వాక్వే అయితే ఇచ్చాడు. అటు ఇటు కూడా మొత్తం వాటర్ ఉంది. వాటర్ మధ్యలో నుంచి స్టోన్స్ పెట్టి మనకి వాక్వే అయితే ఇచ్చాడు. మొత్తం వాటర్ మధ్యలో అంతా కూడా. సో మనం అయితే ఈ వాక్వే నుంచి అయితే ఎలా నడుచుకుంటూ వెళ్ళొచ్చు. సో సూపర్గా ఉంది, మొత్తం వాటర్ మధ్యలో వాక్వే. యాక్చువల్లీ ఈ బ్రిడ్జ్ పైన అయితే ఒక నెట్టెడ్ వాక్ ఇచ్చారు, కానీ మెయింటెనెన్స్ లో ఉన్నది అనేసి మొత్తం అంతా కూడా ఇలా. కానీ ఇప్పుడు వాటర్ లో ప్రెసెంట్ అయితే మునిగిపోయింది. ఇక్కడ నుంచి అలా కనెక్టెడ్, అక్కడ స్టెప్స్ అయితే ఉన్నాయి కదా ఆ పైకి వెళ్ళడానికి అయితే. ఇక్కడ పక్షులు అవి వచ్చి స్టే చేస్తాయి, కొంగలు అవి అనేసి ఈ ప్లేస్కి అయితే ప్రసిద్ధి ఉన్నదంట. సో ప్రెసెంట్ అయితే ఏం లేవు, ఎండ ఒకటే గట్టి కాస్తుంది. పాములు కూడా ఉండే ఛాన్స్ ఉందనేసి రాశాడు, అంటే కొంగలు అవి వచ్చి పాములని తింటాయి అనేసి. ఇటు సైడ్ ఒక ట్రీ పాడ్ అయితే ఉన్నది, పాడ్ లాంటిది రౌండ్ గా బాక్స్ టైప్. సో ఈ బ్రిడ్జ్ నుంచి వెళ్తే మనకి అదైతే వస్తుందంట. చూస్తున్నారా ట్రీ పాడ్ అనేది వెరైటీగా, డిజైన్ అనేది డిఫరెంట్ గా ఉంది కదా. ఈ రిజర్వాయర్ లోని ఇలాంటివి చాలా ఎక్కువ ఉన్నాయంట. సో లోపలికి వెళ్ళి అయితే మనం చూడొచ్చు ఏముంటాయి ఏంటి అనేది. ఆ పాడ్ ఏముండదు, జస్ట్ లోపలికి వెళ్ళొచ్చు అంతే. వెళ్ళి అయితే చూద్దాం ఏమున్నది ఏంటి అనేది. డిఫరెంట్గా ఏమైనా ఉన్నాయేమో అని చూద్దాం. చూసారా మొత్తం వాటరు, ఇదంతా కూడా వాటరు. అందులో ట్రీస్ అవి కూడా దట్టంగా పెరిగాయి ఫారెస్ట్ లాగా. అండ్ ఇదంతా బ్రిడ్జ్. ఈ బ్రిడ్జ్ లోపల ఈ పాడ్ అయితే ఉంది. సో మడ్ స్కిప్పర్ పాడ్ అంట. అంటే మడ్ అంటే మనకి మట్టి ఉంటది కదా, బురద మట్టి, అంటే జారుడు బల్ల టైప్. మడ్ స్కిప్పర్ పాడ్ చూస్తున్నారా, రౌండ్ గ్లోబ్ లాగా ఉంది ఇది. అంతే ఒక పాడ్, మడ్ స్కిప్పర్ పాడ్ అంట దీని పేరు. చూడండి పైన ఓపెన్ ఇచ్చాడు, రిమైనింగ్ అంతా కూడా రౌండ్ గా ఉంది షేప్. దీనికి ఎంట్రన్స్ అయితే ఆ లోపల నుంచి అయితే మనం ఇప్పుడు ఎగ్జిట్ అయితే వెళ్ళిపోదాము. ఏం లేదు లోపల చూడడానికి కూడా. సో ఎగ్జిట్ చూపిస్తాను చూడండి. ఇది అంతే, లోపల రౌండ్
షేప్ ఉంది. కూర్చోడానికి కూడా టేబుల్స్ అవి కూడా ఏం లేవు. బ్రిడ్జ్ పైన కన్స్ట్రక్ట్ చేశారు డిఫరెంట్ గా. అక్కడ ఉన్నది పైన, అది ఇంకొంచెం దీనికన్నా హైలో ఉంది. అక్కడికి వెళ్ళి అయితే ఎక్స్ప్లోర్ చేద్దాం పదండి. నా బ్యాక్ సైడ్ చూడండి. ఇప్పుడు మనం లోపలికి వెళ్ళి బయటకు వచ్చాం కదా, అదే ఆ పాడ్ అనేది. ఇప్పుడు ఈ బ్యాక్ సైడ్ పాడ్ని చూపిస్తాను చూడండి ఎలా ఉన్నదో. చూస్తున్నారా, ఎత్తులో ఉన్నది అది కూడా డిఫరెంట్గా. సో దాని లోపలికి అయితే వెళ్ళడానికి ఇక్కడ స్టెప్స్ వే అయితే ఇచ్చాడు. ఈ స్టెప్స్ నుంచి పైకి అయితే వెళ్ళాలి. సో లోపలికి వెళ్దాం పదండి, లెట్స్ గో. చూడండి నా చుట్టూ వ్యూ అయితే మొత్తం రిజర్వాయర్. ఇటు చూడండి, కన్నుచూపు మేరలు అంతా కూడా రిజర్వాయర్ మొత్తం అంతా కూడా వాటర్ వ్యూ. సో పైకి వెళ్తే మనకి ఇంకా బ్యూటిఫుల్ గా కనిపిస్తుంది వ్యూ అనేది. సో పైకి వెళ్ళి ఎక్స్ప్లోర్ చేసేద్దాం. కమ్. కింగ్ ఫిషర్ పాడ్ అంట ఇది, కింగ్ ఫిషర్ పాడ్. వాట్ ఇన్సైడ్ హ్యావ్. జస్ట్ వ్యూ పాయింట్సే ఉన్నాయి ఇక్కడ కూడా. సో అంటే ఈ హోల్స్ లోపల నుంచి మనం వ్యూని అయితే ఎంజాయ్ చేయొచ్చు. ఈ హోల్స్ ఏవైతే ఉన్నాయో హోల్స్ లో చూస్తుండ్రా వ్యూ ఎలా కనిపిస్తుందో ఎక్సలెంట్ గా. క్యాప్చర్ చేయొచ్చు వ్యూని ఇక్కడి నుంచి అయితే. నడి నెత్తి మీద సూర్యుడు అయితే మాత్రం చాలా ఘోరంగా ఉన్నాడు. కొంచెం సైడ్కి వస్తే మీకు సూర్యుడు కనిపిస్తారు చూడండి, అది. సో బయటకి అయితే వెళ్ళిపోదాం, ఇక్కడికి వచ్చిన పని అయితే అయిపోయింది. ఇప్పుడు మనం వచ్చిన వే అయితే ఇది. అక్కడి నుంచి మొత్తం అంతా ఇది ఎక్కుతూ ఇలా ఇక్కడికి అయితే వచ్చాము. సేమ్ ఇదే వేలో మనం బయటకు వెళ్ళడానికి కూడా ఎగ్జిట్ అయితే ఉన్నది. ఈ పాడ్ నుంచి వ్యూ అయితే చూసాం కదా ఇప్పుడు లోపల అంతా కూడా. ఇప్పుడు బయట నుంచి చూడండి వ్యూ మొత్తం అంతా కూడా. ఇది క్రంజీ రిజర్వాయర్, మొత్తం వాటర్ స్టోరేజ్ చాలా పెద్దది రిజర్వాయర్. ఆ రిజర్వాయర్ ఎడ్జ్ లోంచి మనకి మొత్తం అన్ని కూడా బిల్డింగ్స్ అవి కూడా. సో మధ్యలోని చిన్న హౌసెస్ కాదు, హట్స్ లాంటివి ఉన్నాయి. సో దేనికనేది నాకు ఐడియా లేదు. చూడండి ఆ మధ్యలో ఉన్నాయి హట్సెస్ అనేవి. సో ఇప్పుడు మనం వెళ్ళాల్సిన వే అయితే స్టెప్స్ దిగి కిందకి అయితే వెళ్ళాలి. సో వెళ్ళిపోదాం. చుట్టూ నేచర్, మధ్యలోంచి ఇలా కిందంతా కూడా వాటర్, మొత్తం అంతా కూడా వాటర్ ఉంది. మధ్యలో ఈ బ్రిడ్జ్ అయితే కన్స్ట్రక్ట్ చేశాడు. అండ్ అక్కడ ఆ పాడ్ అది కూడా. సో చాలా బ్యూటిఫుల్ గా ఉంది వ్యూ అనేది. ఆ వాటర్ లోపల మొత్తం చెట్లు అవి కూడా హాఫ్ వరకు నిండిపోయి. వే అయితే ఇలాగుండి మొత్తం ఇదంతా కూడా వుడెన్ వే అయితే ఉంది. సో అదంతా కూడా మనం ఎక్స్ప్లోర్ చేద్దాం పదండి వెళ్దాం. ఇంక ఇక్కడైతే ఇంకొక పాడ్ కూడా ఉంది నా బ్యాక్ సైడ్. ఆ దూరంగా చూస్తున్నారా, అక్కడ ఒక పాడ్ అయితే ఉంది. మనం ఇలా వాక్వే నడుచుకుంటూ అటు అయితే వెళ్ళొచ్చు. లోపలికి వెళ్ళి అయితే ఎక్స్ప్లోర్ చేయొచ్చు ఏముంది ఆ పాడ్ కూడా. జస్ట్ అంటే విజిటర్స్ వ్యూ పాయింట్. అక్కడ నుంచి మనకి బాగా ఈ అటువైపు సైడ్, అవతల సైడ్ ఉన్న బిల్డింగ్స్, అపార్ట్మెంట్స్, నెక్స్ట్ ఈ రిజర్వాయర్ వ్యూ అంతా కూడా బాగా క్లారిటీగా కనిపిస్తుంది. సో అంతంత మించి అక్కడ ఏముండదు. సో ఒకసారి అలాగే వెళ్ళి విజిట్ చేసి వచ్చేద్దాం. చూడండి నా బ్యాక్ సైడ్ అంతా లాంగ్ డిస్టెన్స్ లో ఉన్నది కదా అది. ఇది ఏగల్ పాయింట్ అంట, ఏగల్ గ్రద్ద పాయింట్ అంట. ఒక్కొక్క దానికి ఒక్కొక్క నేమ్ అయితే మెన్షన్ చేశారు. సో దీనికైతే ఏగల్ పాయింట్ అని మెన్షన్ చేశారు. ఎండ అయితే చాలా హెవీగా ఉంది, పైనుంచి అయితే పడుతుంది. సో చూడండి మొత్తం చుట్టూ కూడా రిజర్వాయర్ ఇదంతా కూడా వాటర్తో నిండిపోయింది. అండ్ పాడ్ అయితే ఉంది. సో ఇప్పుడు మనం వచ్చిన బ్రిడ్జ్ అయితే అది. ఓకే ఇప్పుడు వాళ్ళ
ఇది బెస్ట్ వ్యూ పాయింట్. మొత్తం రిజర్వాయర్ అంతా కూడా ఇక్కడ క్లియర్ గా కనిపిస్తుంది. చూడండి, కనుచూపు మేరలో ఆ చివరి వరకు ఉన్న మొత్తం రిజర్వాయర్ అంతా కూడా మనకు కనిపిస్తుంది. అండ్ ఆ ఎడ్జ్ లో అవతల ఎండ్ లో ఉన్న మొత్తం అన్ని కూడా, అండ్ బ్లూ స్కై, ఆ క్లౌడ్స్ చూడండి వైట్ కలర్ లోని. సో ఇప్పుడు మనం అయిపోయింది విజిటింగ్. మనం అలా ఈ వే నుంచే సేమ్ ఎగ్జిట్ అయితే అలా వెళ్ళిపోవచ్చు. నుంచి మనకి ఇక్కడైతే ఇంకొక పాడ్ అయితే ఉంది. మొత్తం ఇప్పటికే 3 క్యాప్చర్ చేసాం అనుకుంటా. ఇది నెంబర్ 4. ఇది కూడా హై పాయింట్ లోనే ఉంది, పైన అయితే ఉన్నది చూడండి. ఒక్కొక్క దగ్గర ఒక్కొక్క వ్యూ పాయింట్ అయితే